తగ్గుతుందండి. అయ్యో ఎప్పుడు వచ్చిందండి ఫ్రిడ్జ్? ఎల్ఈడి బల్బ్ అనేది కింద రాదండి, పైన మాత్రం వస్తుంది. ఇది ఫ్రిడ్జ్ అండి. ఇది వచ్చేసి 1 to 9 ఉంటుందండి. 1 is హై కూలింగ్, 9 is లో కూలింగ్. నార్మల్గా 5 పెట్టుకుంటే సరిపోతుంది. ఓకేనా? 9 is లో కూలింగ్ అండి. 9 తర్వాత ప్రెస్ చేస్తే ఆఫ్ వస్తుంది. ఆఫ్ అంటే ఈ పైన కంపార్ట్మెంట్ అవసరం ఆఫ్ చేసుకోవచ్చు. ఆఫ్ తర్వాత మనం నొక్కేస్తే మళ్ళీ 1 నుంచి స్టార్ట్ అవుతుంది సర్కిల్ అండి. నార్మల్గా 5 పెట్టుకోండి సరిపోతుంది. ఇది ఫ్రిడ్జ్ కంపార్ట్మెంట్. ఇది ఫ్రీజర్ అండి కిందది. ఇది -1 to -24 ఉంటుంది. -1 is లో కూలింగ్, 24 is హై కూలింగ్. నార్మల్గా 17 or 18 is మీడియం మీకు. ఓకే, 24 హై కూలింగ్. ఓకే, 24 is హై కూలింగ్ అండి. 24 తర్వాత నొక్కేస్తే 5 వస్తుందండి. ఇది ఫ్రీజర్, ఫ్రిడ్జ్ అండి. ఫ్రీజర్ని కూడా ఫ్రిడ్జ్గా కన్వర్ట్ చేసుకోవడం. 5లో ఉంటే ఓకే, 5 4 3 2 1 వస్తుంది. ఓకే, మైనస్లో ఉంటే మాత్రం ఫ్రీజర్ అవుతుంది. 0 తర్వాత నొక్కేసి మళ్ళీ -1 నుంచి స్టార్ట్ అవుతుంది. మనకు 24 తర్వాత నొక్కితే 5 వచ్చింది కదండి. ఫ్రీజర్ నుంచి ఫ్రిడ్జ్ చేంజ్ చేద్దాం మనం. బట్ అలా చేంజ్ అవుతుందండి. ఇది ఉంది కదా మేడం, ఇది ఎంత టెంపరేచర్ ఉంటుందండి. 3 seconds వదిలేసి పెట్టుకోండి. ఇది
ఓకే. ఎప్పుడైతే మనం 3 సెకండ్స్ ఫోల్డ్ చేస్తామో అప్పుడు మాత్రమే ఫ్రీజర్ నుంచి ఫ్రిడ్జ్కి చేంజ్ అవుతుంది. తీసారంటే నార్మల్ ప్రెస్ చేస్తే సరిపోతుందండి. ఓకేనా? ఇది మాన్యువల్గా సెట్ చేసుకోవాలండి. ఆటో సెట్ బై డిఫాల్ట్ పైన 5 మినిట్ అవుతుంది, కింద 18 మినిట్ అవుతుందండి. మనం నొక్కినా చేంజ్ అవుతుంది, బై డిఫాల్ట్ సిస్టమే తీసేసుకుంటుంది. ఓకేనా? ఇన్ కేస్ ఇది వద్దు, పవర్ కూల్ పైన టెంపరేచర్ అండి, పైన దాంట్లో ఎక్కువ కూల్ కావాలని పెట్టుకోవడానికి. అప్పుడు ఇది నొక్కినా చేంజ్ అవుతుంది, +1లోనే మెయింటైన్ అవుతుంది, బై డిఫాల్ట్ సిస్టమ్ తీసేసుకుంటుంది. బట్ ఫ్రీజర్ ఉంది కానీ మేము ఎంత అంటే అది పెట్టుకోవచ్చు మీ ఇష్టం. ఇన్ కేస్ ఇది వద్దు, టర్బో ఐసింగ్ కింద దానికోసం అండి. మీరు నార్మల్ స్టార్ట్ అయితే -1 to -24, బట్ మనం టర్బో ఐసింగ్ పెడితే ఎంత వచ్చింది చూడండి, -28. అంటే మోర్ దెన్ ఇంకా 4 ఎక్కువ స్పీడ్ అప్ అవుతుంది అన్నప్పుడు. మనం ఇది నొక్కితే చేంజ్ అవుతుంది మేడం, బట్ పైన చేంజ్ అవుతుంది ఎంత కూడా అంతా. ఇదంతా అవసరం లేదు అనుకుంటే మేడం, నార్మల్ ఆటో సెట్ ఇది నార్మల్ అండి. ఈ టర్బో వచ్చేసి ఫ్రీజర్ కి, పవర్ వచ్చేసి అప్పర్ కి, అంతేనా? అవునండి. పవర్ కూల్ వచ్చి పైనది, టర్బో దీనికి, ఆటో సెట్ ఆటోమేటిక్లీ. ఇది తీసేస్తే మనం మ్యానువల్ సెట్ చేసుకోవచ్చు. ఎలా అంటారు, ఆటో సెట్టింగ్లో 3 సెకండ్స్ ఫుల్ చేశారు అనుకోండి, హాలిడే ఫంక్షన్ సమ్ విలేజ్ ఎక్కడికి వెళ్తున్నారు, ఐటమ్స్ ఏమన్నా కూడా ఆఫ్ చేసి స్మెల్ వస్తుంది మనకి. ఐటమ్స్ ఏమన్నా కొడుతుంది, జస్ట్ ఆప్షన్లో పెట్టిందంటే స్మెల్ రాకుండా చూస్తాం మీకు. ఓకేనా? తీసేయాలంటే టచ్ చేస్తే వెళ్ళిపోద్ది మేడం. ఇప్పుడు ఆటో సెట్ పెట్టారు, ఎవరు చేంజ్ చేయకూడదు. 3 సెకండ్స్ ఫుల్ పట్టుకునేది లాక్ అయితే ఎవరు ప్రెస్ చేసినా ప్రెస్ అవుతుంది. మీరు ఇన్ కేస్ మర్చిపోయినా కూడా ఆటో లాక్ పడిపోద్ది. డిస్ప్లే అయిపోయిందంటే ఆటోమేటిక్గా లాక్ పడిపోద్ది మేడం. 3 సెకండ్స్ వచ్చేసి మళ్ళీ అన్లాక్ అవుతుంది, మీరు చేంజ్ చేసుకోవచ్చు. 2 సైడ్లో హీట్ అవుతుందండి, ఆటోమేటిక్గా చల్లగా అయిపోతుంది. ఓకేనా? ఇప్పుడు ఒక 4 hours ఇలాగే రన్ చేయండి, 4 hours అవుతాయి టెస్ట్ పెట్టేసుకోవచ్చు మీరు. 1 year ఫ్రీ సర్వీస్ ఉంటుంది, 10 years అని కంప్రెసర్ అండ్ ఫ్యాన్ మోటర్ ఉంటుంది దీనికి. ఓకేనా? దీని బిల్ కాపీ ఇవ్వరండి. మోడ్స్ ఎలా చేంజ్ చేసుకోవాలి? కింద దానికి లాక్ లేదా? రెండుకి లాక్ ఒకటి ఉంటుంది. రెండిటికి మనం పర్టికులర్గా ఒకదానికి వేసుకోవాలంటే అవ్వదా? ఓకే. అవసరం లేనప్పుడు ఇప్పుడు ఓన్లీ కింద ఒకటి ఆఫ్ చేయాలంటే మనము ఆఫ్ చేయడం లేదు. 0 అంటే మీకు లెస్ కూలింగ్ వచ్చేస్తుంది అప్పుడు. ఓకే. కంప్లీట్గా అయితే ఆఫ్ చేయలేము, 0 అయితే పెట్టుకోవాలి. మనకి పైన అయితే ఆఫ్ చేసుకోవచ్చు. 1 to 14 వచ్చేసి ఏంటంటే మీకు నార్మల్గా స్టార్ట్ అయ్యేది ఎంత అంటే కింద -1 to -14 నుంచి స్టార్ట్ అవుతుంది నార్మల్గా ఫ్రిడ్జెస్లో. ఆ సైడ్ బాక్స్లో ఉంది ఇక్కడ. నార్మల్గా 14 నుంచి స్టార్ట్ అవుద్ది, బట్ ఇది వచ్చేసి 1 నుంచి స్టార్ట్ అవుతుంది. అదే -1 to -14 అన్నట్టు. 14 కౌంటబుల్ అది ఎక్కడ వస్తుంది. ఇప్పుడు ఇది వద్దనుకుంటే 0లో పెట్టాలా? ఫ్రిడ్జ్లో మార్చుకోవచ్చు, ఫ్రీజర్ వద్దనుకుంటే. ఓకే. అసలు ఏది వద్దు మనకి, బాటమ్ది ఆఫ్ చేసుకోవచ్చు అంటే? అట్లా లేదు మేడం, ఆఫ్ చేయాలి. పైనదే మాత్రం ఒకటి ఆఫ్ చేసుకోవాలి. పైదైతే ఏది ఆఫ్ చేయాలి? కదండి ఎక్కడ అది నొక్కుతుంటే వచ్చింది ఇదా? ఆటో సెట్ తీసేయండి. ఓకే. పైన నొక్కండి. ఓకే ఓకే. ఓఎఫ్ అని వస్తుంది. మోడ్స్ మాన్యువల్ చేంజ్ చేస్తున్నారా? చేంజ్ చేసుకోవచ్చు సార్, అది చెప్పాను. కన్వర్టబుల్ మోడ్స్ ఉన్నాయి కదా? చెప్పాను కదా. ఫ్రిడ్జ్ ఫ్రీజర్ కాదు, 14 మోడ్స్ ఉన్నాయి కదా? 14 మోడ్స్ అంటే ఏంటి సార్, మీకు కింద ఆఫ్, పైన ఆఫ్ చేసుకోవచ్చు, కింద నార్మల్ పెట్టుకోవచ్చు. రెండు వచ్చేసి ఒకటి పవర్ఫుల్ పెట్టుకోవచ్చు, ఒకటి నార్మల్ పెట్టుకోవచ్చు. దాంట్లోనే 14 వస్తుంది. మీకు నార్మల్ స్టార్ట్ అయ్యేది ఎంత అంటే మనకు నార్మల్ టెంపరేచర్స్ వచ్చేసి ఫ్రీజర్ -14 నుంచి స్టార్ట్ అవుతుంది, బట్ దీనికి వచ్చేసి -1 నుంచి స్టార్ట్ అవుతుంది. అలా అన్నట్టు మనం కింద ఆఫ్ చేసి పైన ఆఫ్ చేసి కింద నార్మల్ పెట్టుకోవచ్చు. రెండు పవర్ కూల్ పెట్టుకోవచ్చు, టర్బో ఐసింగ్ పెట్టుకోవచ్చు. వద్దు అనుకుంటే అకేషన్ మోడ్లో మనం ఫ్రిడ్జ్లో మార్చుకోవచ్చు. పైన కూడా ఎక్కువ పెట్టుకోవచ్చు. అట్లా ఒక్కొక్క టెంపరేచర్ ఒకలాగా ఇస్తుంది అన్నట్టు.